안녕하세요 여러분, 유나리뷰의 유나입니다. 네 여러분, 오늘은 제 앞에 놓여있는 이 깜찍하기도 하고 흉측하기도 한 젤리, 장난감, 피규어 이런 것들을 리뷰를 한번 해볼 거예요. 이것들을 키보드를 취미로 하는 사람들은 보통 아티산 키캡이라고 부르는데, 아티산은 여러분 원래 장인이라는 뜻이에요. 왜냐, 이 키캡들을 그 아티스트들이 한 땀 한 땀 보통 정성 들여 만들기 때문에 아티산 키캡이라고 하는데, 수공예로 만들기 때문에 가격이 생각보다 굉장히 비싼 것도 있고 뭐 아닌 것도 있지만, 오늘 한번 리뷰를 제대로 해보고 가격들도 대공개를 하겠습니다. 이 키보드는 미니배열의 키보드인데, 제가 지금 뮤티드라는 키캡을 장착을 해놨어요. 근데 여기 ESC랑 딜리트 키 자리에 아주 깜찍하고 앙증맞은 키캡을 꽂아놨죠? 이 키캡이 바로 젤리 버니 아티산 키캡이라는데, 너무 예쁘지 않나요? 여기 보시면요, 아티산 키캡들이 굉장히 많잖아요. 이 키캡들은 아티산을 굉장히 좋아하는 분한테 제가 빌려서 이렇게 영상을 촬영을 하고 있는데, 오늘 여러분께 여기서 몇 가지 키캡들을 소개를 해드릴게요. 네, 첫 번째로 알아볼 키캡은 White Widow CC라는 키캡이에요. 이건 무슨 초록색의 어떤 몬스터, 괴물 같은 이미지인데, 터미널이라는 키캡 혹시 아시나요? 그 키캡이랑 같이 쓰면은 꽤나 예쁠 것 같습니다. 두 번째 아티산 키캡은 하이퍼 퓨즈 불이라는 키캡이에요, 여러분. 딱 봐도 황소같이 생겼죠? 황소의 이런 험상궂은 표정이랑 굉장히 잘 묘사가 되어 있어요. 조금 전에 제가 소개해드린 그 뮤티드라는 키캡 보셨죠? 그 키캡이랑 꽂아도 꽤나 잘 어울릴 것 같은 그런 색상의 아티산 키캡이에요. 세 번째 아티산 키캡은 크로코다일 피콜로라는 키캡이에요. 앞선 키캡들이 너무 요란하고 무섭다, 흉측하다 하시는 분들 중에서 조금 포인트로 키캡을 하나 쓰고 싶은 분들한테 적합한 키캡이 아닐까 하는 생각이 들어요. 네 번째는 블랙 밀로 키캡. 이 키캡은 여러분 딱 봐도 원숭이죠. 아까 전에 그 황소 키캡 기억나시죠? 그 황소랑 이 원숭이랑 똑같은 동물인데, 이 원숭이는 되게 귀엽다. 이 키캡은 여러분 ESC에 포인트로 꽂으면 굉장히 앙증맞고 귀여울 것 같아요. 자, 그럼 이 아티산 키캡들을 어디서 구할 수 있느냐? 사실 국내에서 아티산 키캡을 즐기는 사람들은 그렇게 많진 않아요. 그래서 보통 외국 사이트에서 상시 판매를 할 때 구매를 하거나, 아니면은 아티산 키캡 아티스트들이 소량으로 제작을 해서 주변 지인들이나 SNS 팔로워를 상대로 추첨을 통해서 판매를 한다고 합니다. 그래서 굉장히 구하기도 힘들고 가격도 이해가 안 될 정도로 너무 비싸요. 특히 얘가 겁나 비싸요. 얘가 이게 얼마? 600불이래. 600불! 제가 오늘 이 아티산 키캡들을 리뷰를 하면서 보니까 굉장히 예쁜 것도 있고 깜찍한 것도 있고, 또 반면에 아주 흉측하게 생긴 괴물 같은 키캡도 있습니다, 여러분. 제가 다음에 또 기회가 된다면 다른 아티산 키캡들로 한번 영상을 준비를 해볼게요. 오늘 영상은 여기까지고요. 그럼 우리 다음에 또 봐요. 안녕! 안녕!